డెమోక్రసీ పాలకుల మోహన్ గుప్తా మాట్లాడుతున్నాను. ఈరోజు మనం మునిగనూరు ప్రారంభంలో ఉన్నటువంటి కల్వర్ట్ వద్ద ఉన్నాము. ఈ కల్వర్ట్ పై నుంచి వరద నీళ్లు ప్రవహించడం వల్ల గత కొన్ని రోజులుగా మునిగనూరు వాసులు ఎన్నో రకాల ఇక్కట్లకు గురవుతూ ఉన్నారు. దీన్ని గుర్తించినటువంటి మన ప్రభుత్వం మన ఎమ్మెల్యే గారు మంచిరెడ్డి కిషన్ రెడ్డి గారు మరియు శ్రీ దేవిరెడ్డి సుధీర్ రెడ్డి గారు వీళ్ళ సహకారాలతో ఈరోజు దాదాపు 2 కోట్ల రూపాయల వ్యయంతో ఈ బ్రిడ్జి నిర్మాణ పనులు కొనసాగుతూ ఉన్నాయి. ఈరోజు ప్రారంభమైనాయి. దీని ద్వారా ఈ మునిగనూరు రాకపోకల కలిగే అంతరాయానికి శాశ్వత పరిష్కారం లభించినట్లయింది. అంతేకాకుండా ఈరోజు మునిగనూరు అనేది వరద ముంపున గురవుతుందని చెప్పి ప్రజలు ఎంతో అపోహలలో భయభ్రాంతులలో ఉన్నారు. అటువంటి అపోహలు ఏం లేదు. మునిగనూరు అనే విలేజ్ ఏ రోజు కూడా ముంపున గురి కాదు. మునిగనూరు శివారు ప్రాంతమైనటువంటి బంజారా కాలనీ మాసర్ చెరువు నుంచి వచ్చే నీళ్లు శివారు ప్రాంతం కూడా ప్రవహించడం వల్ల ఇక్కడ రోడ్డు చాలా పురాతనమైన రోడ్డు కావడం వల్ల రోడ్డు పైకి ప్రవహించి ఉధృతంగా రోడ్డు పై నుంచి ప్రవహించడం మాత్రమే జరుగుతుంది. దానికి గాను ఈరోజు దాదాపు 1,98 లక్షల రూపాయలు పెట్టి మనకు ప్రభుత్వం ఈరోజు ఈ బ్రిడ్జి మంజూరు చేయడం జరిగింది. దీని ద్వారా మన మునిగనూరుకు రాకపోకలకు కలిగే ఇబ్బందులు శాశ్వతంగా తొలగిపోనున్నాయి. మునిగనూరులో ఉన్న ప్రతి ఒక్క కాలనీవాసుల యొక్క వాంఛ అయినటువంటి ఈ బ్రిడ్జికి ఇంత తొందరగానే మోక్షం లభించడం అనేది మన ప్రభుత్వం యొక్క గొప్పతనం. అంతేకాకుండా కాలనీవాసులందరికీ మరియు గ్రామ ప్రజలందరికీ విన్నపం కూడా చేస్తూ ఉన్నాము. ఈ బ్రిడ్జి నిర్మాణ దశలో పూర్తయ్యేంత వరకు పక్కనున్నటువంటి సబ్ రోడ్డు తాత్కాలికంగా నిర్మించడం జరిగింది. అది చిన్నది మరియు సన్నది అవడం వల్ల కొద్దిగా రాకపోకలకు ఇబ్బంది కలుగుతూ ఉన్నది. కావున ప్రజలందరూ దయచేసి అర్థం చేసుకొని హైదరాబాదు మరియు నాగార్జునసాగర్ హైవే సైడ్ వెళ్ళే వాళ్ళు వివిధ మార్గాలను ఎంచుకోవడం ఉత్తమం అని చెప్పి నేను భావిస్తూ ఉన్నాను. హైదరాబాద్ సైడ్ వెళ్ళే వాళ్ళు వయా బ్యాంక్ కాలనీ కమాన్ నుండి బంజారా కాలనీ మీదుగా హైదరాబాద్ హైవే బైక్ సైడ్ వెళ్ళడం శ్రేయస్కరం. మరియు నాగార్జునసాగర్ సైడ్ వెళ్ళదలిచిన వాళ్ళు తొర్రూరు ఇంజాపూర్ లేదా తొర్రూరు బ్రాహ్మణపల్లి నుంచి చేరుకోవడం వల్ల ఇక్కడ రద్దీ తగ్గించినట్టు అవుతుంది. మరియు ఆఫీసులకు, స్కూళ్లకు, కాలేజీలకు వెళ్ళే వారికి సహకరించినట్టు అవుతుంది. కాబట్టి ప్రజలు కూడా అర్థం చేసుకొని వారి మార్గాలను ఎంచుకొని ఇక్కడ రద్దీ తగ్గించడానికి కూడా కృషి చేయాలని మేము ప్రార్థిస్తూ ఉన్నాము. అంతేకాకుండా ఇంజనీరింగ్ అధికారులను ఈరోజు ఎమ్మెల్యే గారు గట్టిగా ఆదేశించడం జరిగింది. అతి త్వరలో పనులు పూర్తి చేయాలని, వేగవంతంగా చేసి ప్రజలకు ఇబ్బంది లేకుండా ఉండాలని చూడేటట్టుగా ఈరోజు ఆదేశించడం కూడా జరిగినది. కావున అతి త్వరలో ఈ బ్రిడ్జి పూర్తయి మన మునిగనూరుకు శాశ్వత పరిష్కారం లభిస్తుందని చెప్పి ఈరోజు నేను భావిస్తూ ఉన్నాను. జై కేసీఆర్, జై మంచిరెడ్డి.